รถใหม่ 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 ทีมงานเพลินอีสาน ปาด ปาด สวัสดีครับ สวัสดีครับ มาแล้ว มาแล้ว มื้อแลงไลฟ์สด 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 พอแต่มาฮอดคือกันนี่ก็ดี ตำบักหุ่ง ตำบักหุ่งว่าซั่น ที่มาฝนอะไรมาในทาง ว่า มันมีแต่ครึ้มซื่อ บ่มีฝนทางนี้ ว่า ทีมงานเพลินอีสานได้รถตู้คันใหม่แล้ว โก้ขนาดเลยบัดนี้ อยู่บ้านเจ้าฝนตกติ อยู่พุ้นบ่มีฝน มีแต่ครึ้มซื่อ ๆ ตกแบบแฮง ฮอดแล้วสำหรับ ปาด ปลาแดกตอนไหม สีกแน่นี่ อุ้ย โหดแต่ว่า ซิมมึงดู ผู้ใดสีกได้สีกแน่นี่ ตอนนี้ครับ ปาด ปลาแดกตอนพี่น้องเอ้ย ยินดีกับทีมงานปอเป้ เพลินอีสานนะครับ ได้รถตู้คันใหม่ เอาไว้บรรทุกพนักงาน ทีมงานตากล้อง ธรรมดาละ มีแต่วัยรุ่น เดี๋ยวจะเฝ้าเตรียมรถสิครับ มันสิอยู่ ครับ ไปเบิ่งก่อน ไปจังใดเนี่ย แน่ ผู้ใดไปใส่ละหั่น เอ้า ไม่ใช่เต็ดบ่ หาข้าวมาจ้ำบัดนี้ปะ ตำบักหุ่งปะ สบายท้องเลยนะ เพลงหยังเนี่ย อะไร กินอะไร กินอะไรเนี่ย มากินด้วยหน่อยสิ มะม่วงครับ กินข้าวยัง มาครบยัง บ่ แล้วคุยกันเรื่องตลกเนาะ โอเคค่ะ สมัคร จ้า จ้า แบบนี้มันเป็น โอ้ เวที เวที สวยกับเรา สวยหรูเลย เวทีไลฟ์สด ส่ำเวทีออกงานคอนเสิร์ตใหญ่เลยพี่น้องเอ้ย ป๊าดโธ่ ไฟลงเต็มเลย แบบยิ่งใหญ่เลย แบบยิ่งใหญ่เลย ไฟลงเต็มเลย ทุกระบบเลย ตู้ลำโพง ว่าแม่นออกงานเจ้าภาพเลยครับ บักอย่างคักเลยบาดนี้ เอาแบบเต็มสูบเต็มถังเลย สงกรานต์ สงกรานต์เพชรลำเพลินนะครับ ต้อนรับสงกรานต์ โอ้ ปาดมาจัดใหญ่คักแน่แต่บาดนี่ คักบ่บาดนี่ พากันกินหยังน้อทางนั้นน้อ คือเป็นตาแซ่บแท้น้อ ป้าเอาเขาไปกินจ้ำปลาแดกพุ่นเนาะ โอ้ มาฮอดแต่เหิงน้อพ่อเอ้ย ปาด มาฮอดกินข้าวเลย กำลังคุยกันเรื่องมุกตลกอยู่ มาฮอดกินข้าวเลยติ หูติ่งมาแมบเลย โอ้ยเนาะ ครับ ว่าสิเอา พลทหาร ว่าพลทหารดีโด พลทหารดีโด พลทหารดีโด ฮ้อนครับ ฮ้อน ฮ้อน ออกมาแต่พุ่นคือบ่ฮ้อน คือจังห่มอยู่ ใส่ละข้าวเหนียวข่อยดิ ไปดีโด ไปจ้ำตำบักหุ่ง ปาด ผู้ใดแน่อยู่พี่ คือมีแต่ผู้สวยๆแท้ สวัสดีค่ะ สวัสดีค่ะ แม่นหยังนี่ แม่นหยังนี่ เออ สวัสดีครับ โอ้ยเนาะ ตกใจเบิด สวัสดีป้าหน่อย สวัสดีแม่ดวงดาวครับ สวัสดีครับ สวัสดีครับ กำลังฮ้อนค่ะ ฮ้อน กำลังฮ้อน ฮ้อน โทรศัพท์ อ๋อ ทางพุ่นค่ะ ฮ้อน โทรศัพท์จนบ่เห็นหุงแล้วนี่ ฮ้อนแฮง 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 ตกลงเดี๋ยวนี้ แม่กระดับ เดี๋ยวกระดับ นี่เห็นไหม คือกันล่ะนี่ก็ดี เดี๋ยวกระดับ ขนาดถ่ายคลิปซื่อได้บ่ได้ไลฟ์สด เอ้า คือมืด ก็ยังว่าบ่เห็นหุงเลย ฮ้อน จกข้าวเหนียวมาจักปั้นได้สิไปจ้ำปลาแดกนี่ เสียดายปลาแดก เพิ่นสิตำบักหุ่งเพิ่นว่าจัก มีอะไรกินแม่ครัวเราวันนี้ โอ้ นี่เลยข้าวเหนียวเห็นแล้ว ตอนเย็นไม่ไปแกงหมูใส่มะเขือ ข้อยจะเอาข้าวเหนียวไปจ้ำปลาแดกตอน ข้อยบอกเขาว่าอย่าทิ่มเด้อปลาแดกตอนข้อย ปาดข้าวเหนียวใหม่ๆฮ้อนๆ จ้ำปลาแดกจักตอน โอ้ ตำปลาแดกตอนจักค่ำก่อน เสร็จยังนี่ ตำบักหุ่งบ่ เออ เอาตำ ปลาแดกตอนข้อยบอกเขาจงไว้ให้อยู่พุ้น ได้แล้วข้าวเหนียวข้อยปั้นหนึ่งแล้วบัดนี้ อันนี้สิตำกินส้ม เอา เร็วๆ อย่าซ่า จวดจ้าด จวดจ้าด เห็นคือพ่อค้านี่มา ปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บโลด ธรรมดาแดด แดด แดดแดงแดดแดงแดด แดดอีหลี ฮ้อนหลาย โทรศัพท์จนบ่เห็นหุง ไป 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 ตำส้ม ตำส้ม โอ้ย แดดหลายยังวะ อยู่พุ่นบ่แดด มาพี้คือแดดบัดนี่ ครับ อะไรครับลุงตู่ โอ้ ผ้าป่า โอ้ ครับ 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 พอดีผมตั้งต้นไว้ที่บ้านแล้ว โอ้ สาธุบุญครับ เดี๋ยวผมสิได้ส่งเมือให้เพิ่น สาธุบุญครับ ต้นผ้าป่าของเพชรลำเพลิน สายเพชรลำเพลินนะครับ ผ้าป่าไปบ้านจารย์หลอยนะครับ เดี๋ยวสิส่งให้เพิ่น โทรหาก็บ่มีเบอร์ จ้า ตั้งต้นไว้อยู่บ้านแล้วล่ะ พอดีล่ะ เอาไปห้อยต้นนำกันอีกนะครับ วันที่ 12 เมษาเพิ่นจั่งสิแห่ 13 ถวายพระ ถวายวัด บัดนี้มาไปลำ ผู้ใดอยากนั่นก็บอกเขานั่นไปอีก อ๋อ ครับผม เพิ่มไปเรื่อยหลายคน เพิ่มเติมไปอีก ต่อยอด เพราะว่าประธานพร ประธานพรเป็นประธานสาย ประธานพร เอาแล้วไปถ่ายอยู่ได้ลูกพี่ ตำแซ่บบ่ได้เนี่ย โอ้ย แซ่บๆ เด้อ ฮ้อน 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 เอา มื้อแลงพี่น้อง มื้อแลงนะครับ จวดจาดกันเด้อครับเด้อ เข้าในกลุ่มนะครับ มาเบิ่งทีมงานเฮาสิพาพี่น้องเล่นสงกรานต์มื้อแลงนะครับ เป็นธีมสงกรานต์นะครับ เอาแบบย้อนยุคย้อนสมัย เอาแบบงานวัดว่าซั่นเพิ่นว่านะครับ สิเป็นจั่งใดมาถ่าเบิ่งกันมื้อแลงนะครับพี่น้องครับ มาถ่าอยู่ฮ่มพี้เด้อ ดีเด้อ ฮ้อนฮ้อน ทีมตลกข่อยมาฮอดไปน้อ จั่งใดน้อ จะเป็นธีมตลก จะคุยกันเรื่องตลกกันก่อน รถเมล์เพิ่น รถเมล์ว่าตลกสิได้ออกหลายฉากกว่า ทุกไล่ ไล่นี่ ว่าตลกเบิ่ง ถามเบิ่งว่าตลกสิฮาหรือบ่ฮา เนี่ย จั่งซั่นแล้ว สิถามเบิ่งว่าให้เล็บไปแล้วตลกสิฮาบ่ เออ สิฮาบ่หรือบ่ฮาก็ขึ้นอยู่กับตลกคือเก่า แม่น ตายก็รอ ให้โจทย์ไปแล้วเด้ เออ เอาจั่งว่ากัน เดี๋ยวมาพบกันทั้งตุ้มร่วมกัน แต่ว่าก่อนอื่นปั่นข้าวก่อน กับปลาแดกตอน บายปลาแดก คำเดียวเลยเหิมเลย ยัด อ้าว ตอนนี้กำลังจะไลฟ์สด ใช่ค่ะ ว่าจะไลฟ์สด ช่องรถเมล์ ขายบัตรช่วยกัน โอ้ แอดมินไหม เมื่อคืนไหนจะว่า 100 บัตรอยู่เด้อ นั่น พากันเล่น ว้าด คือดีแต่ว่า แป้งข้างหน้ามื้อนี้พร้อมโลด ว่าจะให้ได้บัตรมื้อนี้ มาเบิ่งนำกันโลดพี่น้องนะครับ เมื่อคืนน่ะแป้งแบบเข้าจมูก มื้อนี้เพิ่นว่าสิเฮ็ดเป็นแบบย้อนยุค เป็นแบบไอ้นี่ครับ มาเบิ่งนำกันนะครับ พระเอกนางเอกสิเป็นจั่งใด พระเอกสิเป็นแนวใด นางเอกสิเป็นแนวใด ตลกสิเป็นจั่งใด อิหยังสิเป็นแนวใด เพิ่นสิสลับกันเบิดล่ะ ตาลปัตรเบิดเลย สนุก แค่คิดก็สนุก เอาลองเบิ่งเสร็จแล้วมื้อแลง งานสบายๆ แต่เคร่งเครียดค่ะ เคร่งเครียด เอา จั่งว่ากันนะครับ นักดนตรีข่อยพร้อมกันซ้อมให้เด้อ เอาเพลงไหนก็ได้ตัว โอเค จั่งว่ากัน ปั้นข้าวจะครับก่อน ขอบคุณครับ จั่งว่ากันทุกหน้าครับ บ๊ายบาย